ปาดโถ มื้อคืนนี้กว่าน้องอ๊ะอายจะย่างซอกเวทีได้บ่ธรรมดา เพราะว่ารถบ้านจอดห่างไกลประมาณเกือบ 100-200 กว่าเมตร สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันมื้อนี้เนาะ คลิปแรกแหกหมานเช้ามื้อนี้ อยากจะนำพาทุกคนไปติดตามเรื่องราวคอนเสิร์ตของลูกชาวนาแบรนด์ พ่อจ๋าอ๊ะอายและกะย่านุ ท่านผู้ชม ซึ่งเป็นคอนเสิร์ตที่ยิ่งใหญ่อีกคอนเสิร์ตหนึ่งในช่วงปิดฤดูกาล ซึ่งน่าจะเป็นเทศกาลอาหารของเมืองอุดร ท่านผู้ชม เวทีก็ใหญ่ คนนี่ก็หลาย ได้ไปร่วมนี่ประมาณเกือบพันพู้นแหละ คนเข้าไปร่วมนี่นะ เกือบพันเลยทุกคน บ่คิดบ่ฝันว่าคนสิมาหลายปานนั้น อ๊ะอายก็แต่งตนแต่งโต ตอนไปฮอดมื้อวานนี่ตอนแลงๆ ก็หิวข้าวแฮง ก็ย่างไปเลาะซื้อของอยู่ของกิน ไปเห็นพ่อเฒ่าหนึ่งมาขอเงินไปซื้อข้าวซื้อน้ำเลี้ยงดูครอบครัว เพราะว่าเพิ่นเฒ่าแฮงแล้ว อ๊ะอายก็จกให้ทันที หลังจากนั้นกินข้าวอิ่มหนำสำราญแล้วก็ย่างกลับขึ้นมาที่รถบ้าน ในขณะที่พ่อนก พงศกรกำลังขึ้นทำการแสดง น้องอ๊ะอายก็แต่งตนแต่งโตสำเร็จเสร็จสิ้น มาในกระโปรงสีทอง โหมดของหมอลำแบบเต็มโต งานมื้อวานนี้นี่บ่ได้มาแบบลูกทุ่ง มาแบบหมอลำแบบเต็มโต แล้วก็แต่งเรียบร้อยแล้วก็พากันย่างไปเวที ไปสแตนด์บายไว้ จักหน่อยหนึ่งพ่อนก พงศกรฮ้องจบ อ๊ะอายก็ต้องขึ้นแน่นอน ซั่นดอกว่าเนาะ ย่างไป ปาดโธ่ อ๊ะอายย่างก็ไกลเติบเด้ ข้อยวัดด้วยสายตานี่ ระยะนี่ประมาณ 100 เมตรนี่ได้อยู่ รถบ้าน ใส่เกิบส้นยองย่างเตาะแตะเตาะแตะเตาะแตะไป ทั้งย่างทั้งเต้น ทั้งย่างทั้ง เขาเอิ้นว่าหยังเกาะ เต้นลิงเต้นกา แบบว่าม่วนเด้ มีความสุขที่ได้มีโอกาสได้ขึ้นเวทีใหม่เนาะ ม่วน คือยังบ่หมดแฮงจักเทื่อแหละ ไฟยังบ่หมด ไฟเหลือเฟือเลยมื้อคืนนี้เนาะ จนว่าย่างไปฮอดข้างเวที ไปเห็นเวที ไปเห็นผู้ชม โอ้ย หลาย แดนซอกแดนเซอร์ของลูกชาวนาแบรนด์ก็เต็มคือเก่าอะยะ ท่านผู้ชม ซึ่งเป็นภาพบรรยากาศที่ค่อนข้างว่า คักว่ะ ลูกชาวนาแบรนด์ บอสนก พงศกรนี่คัก เทียบเท่ากับวงใหญ่เนี่ย ความม่วนความมันนี่บ่แตกต่างจากวงใหญ่เลยทุกคน แต่ว่ามาเบิ่งอ๊ะอายนี่ค่อนข้างว่าใหญ่ขึ้นกว่าเก่าเด้ รูปร่างสรีระนี่ใหญ่เป็นสาวแล้ว ถึงแม้ว่าอายุจะ 13 ปีก็ตาม แต่ว่าด้วยความว่าน้องเป็นคน ช่วงฤดูกาลนี่ก็หุ่นค่อนข้างว่าดีแน่ ตุ้ยขึ้นแน่ อวบอึมขึ้นแน่ โอ้โหย เฮ็ดให้มีน้ำมีนวล เฮ็ดให้มีน้ำมีนวล คันว่าผอมลงอีกหน่อยหนึ่งนี่สิงามกว่านี้เลยท่านผู้ชมเอ้ยเนาะ รายละเอียดจะเป็นแนวใด อยากให้ทุกคนไปชมคลิปนี้นำกันก่อนทุกคนเอ้ย ไปชมคลิปนี้นำกัน เป็นคลิปสั้นๆ ที่ได้มาจากทีมงานของเสียงวิหคอะไร ย่างตามหลังอ๊ะอาย ถ่ายไปทุกฝีก้าวของอ๊ะอายให้พวกเฮาเห็นนะ ชมคลิปนี้แล้วมาพ้อกันในช่วงต่อไป เชิญไปชมพร้อมๆ กันเลยทุกคน ไปแล้วจ้า ลูกสาวกำลังจะขึ้นแล้วนะคะ วันนี้ใส่ชุดสี สีเหลือง เหลืองบ่ สีทอง สีทองนะคะ รถกับเวทีไม่ห่างกันมากค่ะ ประมาณ 200 เมตรค่ะ น่ากลัวจัง ใคร พี่ระดา โอ้ย ทำไมพี่ระดาน่ากลัวจัง แม่เมย์สวัสดีค่ะ เขาจะได้ไปด้านนู้นเหรอ ด้านไหนได้ ด้านนู้นดีกว่าลูก ห็นบ่ พ่อๆ แม่ๆ FC แฟนคลับ อันนี้ยังบ่ทันขึ้นเวทีเด้ อันนี้เป็นเพียงเรียกน้ำย่อยซื่อๆ เนาะ ใกล้สิขึ้นเวทีแล้ว ตอนนี้คือภาพบรรยากาศอยากจะนำเสนอให้ทุกท่านได้เห็น ก็คือว่าภาพบรรยากาศบริเวณงานเป็นจั่งใด และบ่ฮู้ว่ามื้อวานนี้จัดอยู่หม่องใด เพราะว่าเบิ่งแล้วบ่เห็นเลยว่าเขาเจ้าว่าจัดอยู่หม่องใดเนาะ บ่เห็นผู้ใดรายงานเลย ไปเบิ่งอยู่ในเพจก็บ่เห็นมีสถานที่เลยนะท่านผู้ชมเอ้ย บ่เห็นมีสถานที่ใดๆ เลย โอ้ เห็นแล้วทุกคนเอ้ย อยู่ที่สนามทุ่งศรีเมืองเนาะ สนามทุ่งศรีเมือง พงศกรแบรนด์ งานฟู้ดเฟส ฟู้ดเฟส สนามทุ่งศรีเมือง ก็งานอาหารแม่นบ่ทุกคนเอ้ย เอ้า ข้อยก็บ่ได้ภาษาอังกฤษพอปานใด ป๊อ คนน่ะ ปะติโทปะติทาย คนนี่สูสีกันกับอันน่ะ งานที่ไปมื้อวาน มื้อก่อนนั่นน่ะ เสรีการไฟฟ้าน่ะ แต่ว่าสิหลายกว่า สิยาวกว่า ปะโถปะทาย ปะโถปะทาย เบิ่งคนมาเลาะยาดกันซื้ออาหาร อันน่ะ ร้านอาหารก็มันอยู่ติดทั้งสองข้างของเวทีเลยเด้ทุกคน สองข้างของเวที สามารถซื้ออาหงอาหารแล้วก็มานั่งกินได้ ปะโถปะทาย ปะโถปะทาย หาก็สิได้เห็น เบิ่งแหม ปิดฤดูกาลก็ส่ำบ่ปิดฤดูกาล ส่ำเวทีวงใหญ่ไปเลาะรับงานเลยนะ บอสนก พงศกร คือมาเก่งแท้วะท่านผู้ชม FC แฟนคลับเนาะ อันนี้คือกว่าน้องจะได้ขึ้นเวที ก็ใช้เวลาหลายเติบ ใช้เวลาย่างหลายเติบเนาะ เพราะว่าจอดรถไว้ไกล แต่ก็บ่เป็นอีหยังสำหรับอาอายดอก อันนี้เรื่องจิ๊บจ้อย เดี๋ยวเอาไว้คลิปหน้า จะนำพาทุกคนวินาทีอาอายเกียมขึ้น บ่คิดบ่ฝัน ตอนอาอายจะขึ้นเวที พ่อนก พงศกรจะทำแบบนี้ท่านผู้ชม พวกเจ้าเห็นแล้วพวกเจ้ารู้สึกอึ้ง แล้วก็ฮักนก พงศกรหลายขึ้นกว่าเก่า เพราะนก พงศกรน่ะบ่เคยให้น้องอายคลาดสายตาแม้แต่น้อยเดียว เดินตามประกบ ช่วยเหลือดูแลอาอายแบบบ่ขาดตกบกพร่องเลย โอ้ เห็นแบบนี้แล้วอึ้งทึ่ง อึ้งทึ่งในความดีในความดูแลของพ่อที่มีต่อลูกสาวคนนี้ ขอคนละหนึ่งไลค์หนึ่งแชร์เท่านั้นท่านผู้ชม FC แฟนคลับ ที่สำคัญอย่ากดข้ามโฆษณาเด้อ ไผมีคำคิดคำเห็นแนวใด อยากแลกเปลี่ยนบทเรียน อยากส่งกำลังแรงใจให้อาอายก็ส่งมาได้ทางใต้คอมเมนต์ ที่สำคัญอย่ากดข้ามโฆษณา ส่งให้เจเบาลาวแหน่จักเล็กจักน้อย เพื่อมีกำลังอกกำลังใจ เฮ็ดคลิปทำข่าวให้พ่อๆ แม่ๆ ทั้งสองฟากฝั่งแม่น้ำของ ได้ฮู้เรื่องราวข้อมูลข่าวสารเกี่ยวกับศิลปินหมอลำที่ท่านมัก สำหรับคลิปนี้ขอลาท่านผู้ชมเพียงส่ำนี้ก่อน สบายดี